কিতা বন্ধু? আমি কোন সময় থাকি অনো বই রইছি, ওই দোকান সুখ দুঃখর কথা কইমু। তুই খালি মোবাইলই টিপাইরে। ধুর, তোরে কে কইছে ইনো আইবার লাগি? তুই আইলে কেনে ইনো মাঝে? পরে নু তোরে মানষে সুদখুর কইবো। সুদখুর কইতো কেনে বা? ইটা তুমার আব্বায় সুদ খাইরা বা একটা কাম কররা। আর তুমার লগে আমার বন্ধুত্ব, ইটার লগে ইটা তো যায় না। বুঝছি, ঘুরি ফিরি তো আমার আব্বায় সুদ খাইরা, আমারেও তো মানষে সুদখুরর ফুয়া কয়। তো তোরেও তো বার পাইবো মানষে। তুই ইনো আইলে কেনে? অত ভালা মানুষ তো, ইনো আইলে কেনে তুই? না, এখন বাবর লাগি আমরার বন্ধুত্ব তো নষ্ট অইতে পারে না রে বা। ইটা যেটা কররা, আমরা বুঝাইমু, আমি বুঝাইমু, তুমি বুঝাইবায়, সবে বুঝাইয়া চাইমু চাচারে জাগাত আনতাম। দিলে এই বন্ধুত্ব তো বাদ দেওয়া যাইতো না রে বা। তো দেখি রে বা, এখন তোর কুনু দরকার থাকলে ক, না অইলে যাগি, এমনেও মন মেজাজ ভালা নাই আমার। সুলতান, ও সুলতান। কে বা? বাজান, আমি তুমার ইন্তাজ আলী আছে বা। রড চাচা নি ভাই ও? এ, চাচা নি, আইও, আইও, আইও। ও, আও, বও। ই আখতা আমারই ভাই কিলা কিলা? ইটা তুমার ফুয়া চিনলাম। আর ই কে? বেদনা বা বেদনা। গুলামর ফুয়ায় পথ থাকি লগ ধরি আইছে। না করছি আইছে না, তেবু আইছে লগে লগে। আমারে চিনছো না নি বা সুলতান ভাই? আমি গরুচুর মদরিছ আলীর ফুয়া। বেপারর বেপার। বাপরে গরুচুর। এই তুইও গরুচুরি করছস না কিতা, হ্যাঁ? আচ্ছা, কিতা বা ইন্তাজ আলী রড চাচা? কুনু কামে আইছো নি? আইছলাম বেটা, চাচা তুরা টেকার লাগি। সামনেদি ঈদও আইছে, বুঝছো নি? ঈদের কাপড় চোপড় কিনতা। দেও না নে চাচারে কিছু টেকা। ও বাবা রে, তুমারে টেকা দিতে দিতে আমি হেরান। রাইত ফুয়াইলেও খালি আমার গেছে আইও টেকার লাগি। গাঁওত কিতা আর মানুষ পাও না নি টেকা খুজার লাগি? বন্ধু, তুমার ব্যবহারে খুব কষ্ট পাইলাম। গরিবর ই হালত লইয়া উপহাস করা ঠিক নায়। বেদনা রে বা, বাবায় কত ডাক্তার কবিরাজ দেখাইন, অইলে কমে না। তুমি কুনতা জানো নি বা বেদনা কমার? এ দূর, তোর বাপর খাইছলত ভালা না। তোর বাপে যে ডাক্তারও দেখায় না, কিচ্ছু না, আর খালি ফেমাস। তো সারা বেদনা লইয়া এখন আমার গেছে আইছে। তুমরারে কে কইছে ইনো আইবার লাগি? যাও ইখান থাকি। বাবারে, এও আল্লায় দিলাতে আমারে এক ফুয়া বেমারি। মনে যদি তুমরা দেও, তে খাইতাম রে পুত, আর নাইলে তো উপাস থাকা লাগে। ও বা চাচা, আমার বন্ধুর কথা মনে কিচ্ছু নিও না রে বা। তারপরে আমার মাথা অখন খারাপ আছে। তুমি এক কাম করিও, বিকালে আমার ফার্মো আইও, আমি তুমারে কিছু সহযোগিতা করমু, তুমি তুমার ফুয়ারে ঈদর কাপড় লইয়া দিবায়। হ্যাঁ, বেদনা রে বা ভাইসাব, বেদনা। আল্লায় তুমার ভালা করউক্কা। তুমার লাখান কিছু মানুষ আছইন করি আইজ দুনিয়াটা টিকি আছে রে বা। ও ভাইসাব, আপনে দেখি আমার কথা কিচ্ছু কইলা না বা। আমার কিতা হক নাই নি? ধুর, দুইওগু মুখ বন্ধ করো। আচ্ছা রে শফিকুল, তুই কিতা আমার সামনে আইয়া পয়সার বড়াই করে না কিতা? তুই জানোস নি কার সামনে আইয়া বইছস? বন্ধু, রাগ করিস না। তোর আব্বার অইলো সুদর পয়সা, ইতা সদকা দিলে কবুল অইতো না। ও ভাই, চাচা, তুমারে কতদিন কইছি, যার তার গেছে আত পাতাইতায় না। বাবারে, আমার গেছে সব পয়সা সমান। ধুর মিয়া, যাও ইখান থাকি।